13，解菸。海陸鄉野傳奇，詹益雲。𠊎公過身時，𠊎正3歲，恁細，麼个都無印象，還知人餓死。𠊎出世該量時，係臺灣光復前一年，當無好食，所有耕種出个米糧，大部分都分日本鬼強強徵收走咧。賰著个毋成東西，三餐食番薯籤，米飯愛過年過節正食得著。想愛食豬肉，該還好毋使講咧。𠊎姆降𠊎時，做月買豬肉有配給，斯乜配給到一細料定定。聽𠊎姆講，少个分𠊎公割去，賰个肥肥个，正留分𠊎姆煮酒食。𠊎公後生時還係清操守，該量時，𠊎公該輩屋下還盡有錢勢，屋前屋背，歸大片山，全係𠊎大个產業。𠊎大一心想愛栽培𠊎公好好讀書去考秀才，希望以後好求得一官半職。𠊎公從細就當煞猛打拚讀書，書讀到當好，吟詩作對，樣樣來得。隨筆詩也寫到盡靚。經過幾多年咧，留下來个墨寶，到如今還在公廳壁頂吊等。可惜，𠊎公頭擺讀个書，到𠊎讀小學時，毋知該係寶，全分𠊎兜細人仔在廳下新竹脣个拖箱拉出來，扯來搞，扯到淨淨淨。𠊎公又好大咧，結婚了後，上吂嫁就係這下个萬華啦，到臺北去考秀才。該量時，先愛到大溪坐船去吂嫁，去時身上帶等盡多所費，歇到旅社等，落考場又吂得時，衫袋肚錢還飽飽，分旅社肚个鴉片鬼擳到學食鴉片。該鴉片非常非常貴，一食就傷眼，吂到考場，所費當遽就用走忒咧，不得不轉來屋下。轉來時，斯揹支鴉片煙缸定定。轉來以後，鴉片煙癮一起，毋做事，斯願食鴉片。鴉片貴森森，好多錢都用會忒。一群大細，愛食愛使愛用，煙癮一起，無錢就對人生死，像癲忒樣。錢也使忒，衫也賣忒。𠊎媽無奈何，摎𠊎公關間肚去，門外背用棍仔鎖等。該量時伙房屋都留有鳥空，三餐愛食，就在尿空窿落去，屙屎屙尿全在該間肚呢。一日到暗斯聽著錘門撞壁，歪天歪地，有聲叫到無聲个聲哨。不管佢生也好，死也好，𠊎嘛全毋插佢，也無摎佢換衫，也毋分佢洗身，就恁樣關七日七夜，無聽著撞壁撞門歪歪豎豎个聲，斯聽著𠊎公求𠊎媽放佢出來，𠊎媽正放佢出來。恁樣以後，𠊎公个鴉片煙癮總算戒忒咧。講係講戒忒，毋過下把仔還係會偷偷食一下，過過癮。𠊎公食了鴉片了後，家產賣淨淨淨，斯賰著一身債。𠊎爸恁多兄弟，日夜煞猛打拚做男做女，正摎債還忒，還摎賣忒个所在贖轉來。這以早个細事，全係𠊎兜大時，𠊎姆摎𠊎兜講个。毋知愛仰般講正好。𠊎公教漢書，𠊎爸恁多兄弟，除了𠊎二伯、三伯識字以外，𠊎爸以下恁多老弟姊妹，全毋識字。𠊎當記得，𠊎爸摎佢正學著个客語三言插字，唸分𠊎聽。讀書子，寫字童，秀才富，狀元翁，四書熟，六經通。其他佢就無過教𠊎，過無幾久，佢就過身忒咧。該年佢41歲，𠊎 6歲，𠊎公已經過身3年咧。